연기부샷이 잘 크고 있네요 연기부샷 제가 꼭꼭 숨겨놨습니다. 아무도 모르죠? 이렇게 숨겨놨으면 그죠? 아직 조금 더 해야되는데 이 정도면 괜찮습니다. 또 댓글로 아직 멀었다고 얘기를 하지 마세요 알고 있어요. 이 정도면 됩니다. 더 나누면 내꺼 차지가 안됩니다. 왜냐면 이거는 사람이 많이 당기는 곳이라서 그러니까 댓글로 아는척 또 참견증 제발 하지 맙시다. 아이고 커졌죠? 많이 커졌습니다. 좋습니다. 크죠? 약성이 참 좋아 보입니다. 영지버스 자 또 사람들이 모르게 완전히 위장을 해놔야죠. 자 다시 완벽하게 위장을 해놨습니다. 잘 안됬다. 오 오... 아멘